오해는 내 문제가 아니라 타인의 세계관의 한계예요. 대부분의 사람들은 내 변화를 변심으로 해석을 합니다. 누군가가 날 오해하고 나의 성장에 불편해하고 할 때 저 사람이 날 이렇게 이해를 못하지? 저 사람 왜 날 그렇게 보지? 왜 내 진심을 모르지? 이거는 방향이 잘못된 질문입니다. 타인은 무조건 본인의 렌즈로 사람을 보게 돼 있어요. 그리고 그 렌즈엔 불안, 기대, 편견 이런 것들이 다 들어가 있습니다. 그 누구의 이해 속도가 내 변화 속도를 따라올 수는 없어요. 나빠서가 아니라 그냥 타인의 세계관의 한계인 거고, 그리고 사람들은 어쩌면 익숙한 나를 좋아하는 거지 진짜 나를 좋아하는 건 아닐 수도 있어요. 그게 섭섭할 일도 아니고 그게 어쩌면 당연한 거죠. 우리도 익숙한 걸 좋아하잖아요. 그래서